నేను మన్హిత్ని. ఈరోజు మదర్ డే సందర్భంగా నేను ఒక పాట పాడబోతున్నాను. ఓకేనా? మన చిన్నప్పుడైనా ఎవడైనా అంటానా, కానీ ఒకటేనా నా సాయాన్ని కోరాను. కానీ మనము పెరిగిన వాళ్ళంతా అమ్మ అంట పిలుపుకే, ఆ పిలుపు అంట ఆకాశం చుట్టేస్తానే అంటున్నా. అమ్మ పిలిపే మాటైనా, అమ్మ అంటే దేవత. మనమంతా అమ్మ గుళ్ళో పెరగాలి. జన్మ జన్మకు అమ్మెన్నా ఎన్ని సాయాలు చేసిందా, ఎంతమందిని ఒప్పించి కన్న కొడుకుని కాపాడి ఒక స్థితిలో స్థానంగా నిలబడేదొక్కటే, అది మన అమ్మ. ఎంతమందైనా ఎన్నైనా మాటలు అంటారు, కానీ మనము దానికి ఏడుస్తాము. ఒకటే ఒక దారి, అది మన అమ్మకి భయపడకూడదు. మన అమ్మ మన మంచికి చెప్తాది. మన అమ్మ పక్కన ఉంటే మనముకి ఏమి భయము లేదు. కానీ అప్పుడంతా భయపడితే మన అమ్మ లాంటి వాళ్ళు ఉంటారు. ఎన్నెన్నైనా ఇంత జన్మకు అమ్మే దేవుడు కదా. అమ్మ ఎప్పుడు పిల్లోడికి అబద్ధం చెప్పకూడదు. అమ్మ ఎప్పుడు పిల్లోడిని తిట్టకూడదు. కానీ అమ్మలు తిట్టినా అది మన మంచి కోరి. ఒక పిల్లలు అందరూ జంటగా కలిసి ఉంటే ఒప్పించేదొకటే, తను అంతైనా చేసి మన కోసం ఎన్నైనా తన పేరే అమ్మ. మా అమ్మ ఎంతైనా ఎంతమందికి జన్మలిచ్చిన ఆమె అమ్మ. ఎంతెంతమంది జన్మల కోసం పోరాడే, అది ఒక్కటి పిలిపే. ఆ పిలుపుకి మన కోసం ఎంతైనా యుద్ధం చేసేదొక్కటే. దారికి పోదామనుకుంటే ఎవరైనా ఎన్నెన్న మాటలు అంటారు, కానీ అమ్మ అంటే మనము ఎట్లయినా ఉండొచ్చు. తను మన మంచి కోసం చెప్తాది. తను ఎప్పుడు మన చెడ్డు కోరదు. తను మంచి చెప్పే మాటలు వినకుండా ఉంటే మన లైఫే ఎట్లో ఉంటుంది. కానీ అమ్మ మాట వింటే మనము ధనవంతులవుతాము. ఐ లవ్ యూ మమ్మీ. ఎంత కోరిన మంచేనా, ఎవరు చెడ్డ కోరినా వాళ్ళని పట్టించుకోవద్దు. కానీ అమ్మే మన కాపాడడానికి ఎంతైనా వేషంలో వస్తుంది. మన అమ్మే మన దేవత. ఎంతైనా మన అమ్మేనా మన కోసం ఎన్నైనా చేస్తుంది. కానీ మనమే తనకు కాపలాగా ఉండి తన పనులన్నీ చూసుకోవాలి. అమ్మ పిలుపుకి మాటకి స్నేహం ఉండాలి. కానీ ఎంతమంది ఎన్నన్నా మన అమ్మ అంటే అంతేనా. మన అమ్మ అనే మాటలకు ఏమైనా ఉండొచ్చు, కానీ మన అమ్మ అనే మాటలకు మన ఒంట్లో మార్పు వస్తుంది. నా అమ్మ మార్పు వస్తుంది. ఎంతైనా మన కోసము అమ్మైనా ప్రయత్నాలు చేస్తుంది. అమ్మ. హ్యాపీ మదర్స్ డే టు ఆల్. థ్యాంక్ యూ. ప్లీజ్ సబ్స్క్రైబ్ టు ఆల్ మదర్స్.